못 말리는 쿵짝은 땔감 실을 때도 척척 맞으니 천생연분이다. 어느새 트럭 한가득 산골의 겨울 채비를 마쳤다. 이제 갖고 온 땔감을 집안으로 들이는 작업. 꼬리까지 흔들며 땔감을 반기는 걸 보니 백구도 식구는 식구인가 보다. 대문 앞에 수북이 쌓인 땔감들을 수레에 옮겨 싣는 아내. 그리고는 입에 힘을 꽉 주고 수레를 나르는데 덩치 좋은 산정님은 어디 가신 걸까? 네, 이건 제 담당이에요. 우리 산장님 지금 술 담고 계셔서. 부엌을 차지하고 막걸리 담그기에 돌입한 산정님. 이게 지금 쌀 3kg거든요. 그 막걸리 원액으로 7리터 정도. 그러면 이제 막걸리 양으로 따지면 14리터 정도 나오죠. 밑에 증기로 이렇게 쌀을 쪄버리는 거예요. 그러면 꼬두밥이 만들어져요. 장작을 나르는 아내와 불 앞을 지키는 산적. 뭔가 바뀐 것 같다. 급기야 장작까지 패는 아내. 힘이 아니고 요령이에요. 산골살이 하면서 생긴 터득한 요령. 산장님이 바쁘실 때는 불은 떼야 되고 안 되잖아요. 그래서 제가 하나 한 번 하다 보니까 이렇게 됐어요. 목마른 사람이 우물을 판다고 급할 때 한 번, 두 번 하다 보니 이제는 웬만한 장정들보다 더 장작을 잘 패는 아내. 제가 장작 패면 다들 놀래요. 힘도 없어 보이는 여자가 장작 팬다고.